조선의 궁궐에 당도한 것을 환영하오. 낯선이여, 나는 나의 훌륭한 백성들을 굽어 살피는 깨우 신임금, 그래서 아주 좋은 임금 세종이요. 좋다. 나는 세종이요. 세종이요. 백성들을 굽어 살피는 깨우 신임금, 세종이요. 날 보고 성불부자가 된다고? 경찰을 봤어? 지켜주시오. 나이 반장으로 새끼야. 네가 동작하겠어. 내 지금 전체를 보고 와서 이놈들 머리를 갈아내버리겠어. 걱정놈의 새끼는. 이게 무슨 소리야? 좋아, 그 많던 사격장 연습이 오늘이야 빛을 보겠군. 쏘지 마세요. 나는 연구팀 직원입니다. 비문에 뭐라고 써볼까? My life is a party.